ప్రైస్ లార్డ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు దేవుడి వాగ్దానం. చాలా రోజులైంది మిమ్మల్ని కలిసి. సారీ, వీడియోస్ చేయలేకపోయాము. మా మమ్మీకి ఆరోగ్యం బాగాలేదు, అందుకే చేయలేకపోయాను ఫ్రెండ్స్. ఓకే, మరి వాక్యం చేసుకుందాం. అలాగే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ కాల్ చేయండి ఫ్రెండ్స్. అలాగే ప్రార్థన చేయండి మా మమ్మీ కన్ను కోసం ప్లీజ్. ఓకేనా? వీడియోలోకి వెళ్దాం. కీర్తనల గ్రంథము 125వ అధ్యాయము మొదటి అధ్యాయము. యెహోవా యందు నమ్మిక ఉంచిన వారు కదలక నిత్యము నిలుచు సియోని కొండవలనే ఉండుడు. దేవుని నామకి మహిమ కలుగుగాక. ఆమె. గాడ్ బ్లెస్ యు ఆల్ ఫ్రెండ్స్. బై బై.